हेलो आल नमस्ते वेलकम बैक टू अवर चैनल मंगल्य शोरूम लंडी इधर ब्रांच वील चाल ब्रांस उ डीटेल डिस्क्रिप्शन मेंशन अंड वीडियो चूपे ए कलेक्शन नचना सर स्क्रीन पे नंबर कहते कांटेक्ट अवि इपड़े प्रेजेंट मन की आषाढ़ श्रावणम सेल रन एमआरपी पैन मन 50% डिस्काउंट वीडियो कंप्लीट डीटेल मेंशन इंका लेटक मन कलेक्शन चूसदा इकड़ वीडियो चूपस्ना कदमी सारी मन की उपाड़ पट्टू अटार दीन ओरिजिनल प्राइस मन की इदेटे मन की टू सारीस 5000 रुपीस अंडी 5000 रुपीस टू सारीस सिंगल सारीकमेंटे हाफ रेट अंत 2500 के सारी अत वील कुरियर सारी नचना सर स्क्रीन पे नंबर अच्छा कल्कते कांटेक्ट अवं सारी चूसर कदमी मन की बॉर्डर अच्छे कांट्रास्ट वाई अंड नेक्स्ट सारी चूपस्ना इत उपाड़ पट्टी लाइक मन की वीडियो चूपेवी पट्ट सारीस षेर चुस्कान अंड मंगल्य मैं फैंस सारीस पैन वीडियो चसा प्लीजार अद बार लिस्ट चूँगी इवच्छे मन की 3500 అండి 3500 కి వచ్చి 2 పీసెస్ అయితే వస్తున్నాయి మీకు వద్దు అనుకుంటే 1750 రూపాయస్ కి అయితే ఇస్తారండి నేను మీకు వాయిస్ ఓవర్ లో కాకుండా టెక్స్ట్ రూపంలో కూడా పెడుతున్నానండి ఎంఆర్పి ఎంత ఉంది ఆఫ్టర్ డిస్కౌంట్ ఎంతకు వస్తుంది అనేది అయితే మీకు అయితే షేర్ చేసుకుంటున్నాను సో ఇది మనకి ఒక్క ఈ 1 మంత్ ఇది నార్మల్ గా ఆషాడం శ్రావణం సేల్ అయితే రన్ అవుతుందండి సో మీ దగ్గరలో ఉండే మాంగల్య షోరూమ్ కి అయితే వెళ్ళొచ్చు ప్రెజెంట్ అయితే నేను ఏసర నగర్ లో అయితే ఉన్నాను లేదు అనుకుంటే మీరు వాళ్ళకి కాంటాక్ట్ అయినా సరే మీకు ఆన్లైన్ వీడియో కాల్ ఫెసిలిటీ ద్వారా వాళ్ళ దగ్గర కలెక్షన్స్ అయితే చూపి अंड बेस्ट दर नियर ब्रांच की वेल्लते कामन ऐसी ब्रांस कलेक्शन प्रति ब्रांच दूसरी सो इकते कंप्लीट सारीस ओपन चेपना एमआरपी सो मैं वीडियो नचुत इक चूस्त कदम कोई सारीस ओपन चुनाव सिमिलर दी कलर्स चूपना इंकोस प्रेस चुप्तना इवे मन की 1750 रूपी के अस्टी नार्मल 3500 की टू सारीस सिंगल का 1750 रूपीस अंडी अंड इक्कड़ ब्लौज चूसक मन की अंत कॉन्ट्रास्ट वस्तुंदी मन की इकड़ चूस ना मेरून दाखान मंच बिग बॉर्डर ब्लौज वी इला मन की मंच बिग बॉर्डर राव मन मन 3-4 स्लीव्स एल्बो हैंड्स पेट्टुकुन्ना सर लुक् बहुत मन वेरे दी वर्क चेयिंचुकुन्ना पर्वे लेकिन इला सिंपल वेसकोवच्छ अंड इक सारी अच्छे चूस्तुन्नारु कदा मन की राणी पिंक तो पाटुगा रमा ग्रीन टाइप वी इक पल्लू दाखी इध ब्लौज अंडी इध मन की सेम प्राइसेस अंडी ऑलरेडी चूपना कदा मन की 3500 सिंगल का 1750 रूपीस अंड 5K की टू सारीस उ फस्ट चूपा कदम अवच्छे मन की सिंगल का 2500 अंडी सो इक्कड़ वील दर केजील सेल ना 1750 रूपीस की केजी सारीस अम्मतर अभी नीन वीडियो एंडिंग ऐडा ये सारीस 1750 अवतना ये सारीस 850 की केजी केजी अंडी अभी केजी सारीस मन की 1750 रूपीस की 850 रूपीस के अत वस्तनाई अंड इकड़ते सारी चूस्त कदमी इत मन कोच्ची इधी 3500 अंडी एमआरपी का मन की आफर 1750 रूपीस को आफर रन अवतमें प्रॉब्लम लेते श्रावण वरक सेल रन तरवा उठाई बट इंत इपड़े सेल उ अंड इकड़ी सारी चूसक कंप्लीट मन की गोल्ड जेरी राव चला मंच लुक्ति मन की क्रीम पैना पिंक बॉर्डर वी बॉर्डर मन की किंद की पेद बॉर्डर वी पैन स्मॉल जेरी बॉर्डर अच्छे वे ब्लौज मन की कॉन्ट्रास्ट वी पिंक कलर वे दाने बिग बॉर्डर अच्छे वे पल्लू चूस ना कंप्लीट फुल जेरी तो अच्छे वादी चला ग्रैंड लुक सो मे नियरेस्ट एदना मंगल्य शोरूम अना वेलचु एंड सेम प्राइस अंडी 1750 रूपीस अंडी एमआरपी वे मन की 3500 मन की 1750 रूपीस के अंडी अंड चूसक ब्लौज की चिन्ह बुटीस वी सी मन की सेल्फ डिजाइन अच्छे वादी सेम पिंक पैन सेम पिंक कलर दी स्मॉल बुटीस वचैं अंड कॉमन अन्नी सारीस बिग बॉर्डर्स वस्तुई आ बिग बॉर्डर मन की ब्लौज वस्तु पल्लू डिज पल्लू चूसक कॉन्ट्रास्ट पिंक दिच्छी दाने मेरे फुल जेरी अच्छे इच्छा अंड इक मंजुनाई कलेक्शन अंड सारी अने मोस्ट फेवरेट सारी अंडी इत मन की 2900 अंडी आफर तरवा एमआरपी एंतने बट आफर मन फल वे
2870 రూపాయస్ అండి ఆల్మోస్ట్ 2900 చాలా బాగుందండి మనకి ఆరెంజ్ అయితే వచ్చింది ఆరెంజ్ కూడా బ్రైట్ ఏదో బాగా బ్రైట్ అనిపిస్తలేదు మంచిగా ఉంది అండ్ ఇక్కడ మీరు ఓవరాల్ గా సారీ మొత్తం చూసుకుంటే గోల్డ్ జెరీ వచ్చింది గోల్డ్ ఆ జెరీది కూడా చాలా మంచిగా ఉంది మెయిన్ గా సారీ ఫ్యాబ్రిక్ అనేది చాలా స్మూత్ ఉంది చాలా సాఫ్ట్ ఉందండి అండ్ మీరు చూసుకున్నట్లయితే మనకి పళ్ళు వచ్చి కంప్లీట్ గా ఎక్కువ డామినేటింగ్ గోల్డ్ అయితే వచ్చింది అండ్ మనకి బ్లౌజ్ కూడా సేమ్ కలర్ అయితే వచ్చిందండి నాకు ఏంటంటే బ్లౌజెస్ కాంట్రాస్ట్ వచ్చేకంటే మనకి సేమ్ సెల్ఫ్ ఉంటే చాలా ఇష్టం అండి సారీ కలర్ బ్లౌజ్ కలర్ రెండు నాకు సేమ్ ఉంటే ఎందుకో ఇష్టం కొన్ని సారీస్ కి ఆపోజిట్ ఉంటే బాగుంటుంది బట్ ఇటువంటి సారీస్ అనేది చాలా బాగుంటుందండి నేను పర్సనల్ గా అయితే మాత్రం నాకు సారీ కలర్ అండ్ బ్లౌజ్ కలర్ సేమ్ ఉంటే నాకు చాలా లుక్ అనేది చాలా బాగా నచ్చుతుంది సో ఇక్కడైతే మీకైతే చూపిస్తున్నాను కదా ఇప్పుడే చూపించిన శారీలో మనకి నేను ఆరెంజ్ చూపించాక ఇక్కడ చూసుకున్నట్లయితే పర్పుల్ వచ్చింది ఆరెంజ్ వచ్చింది రెడ్ వచ్చింది మెరూన్ వచ్చింది గ్రీన్ వన్ కూడా ఉందండి మీకు ఆరెంజ్ నాకైతే ఈ అన్నిట్లు ఫేవరెట్ అంటే ఆరెంజ్ వన్నీ ఇక్కడ చూసారా రమా గ్రీన్ కూడా ఉంది రమా గ్రీన్ పర్పుల్ డార్క్ పర్పుల్ రెడ్ మెరూన్ ఆరెంజ్ ఒకే శారీలో మనకి 36 డిఫరెంట్ కలర్స్ అయితే ఉన్నాయి ఇక్కడ చూపిస్తున్న ప్రతి శారీస్లో కూడా మనకి డిఫరెంట్ కలర్స్ అయితే ఉంటాయి బట్ కొన్ని కొన్ని మాత్రమే మనం ఓపెన్ చేయడం అయితే జరుగుతుంది అండ్ ఇప్పుడు మనం కంప్లీట్గా ఇక్కడ చూపిస్తున్నది కాటన్ అండి మనం మోస్ట్లీ పట్టు శారీస్ అయితే చూపిస్తున్నాను అండ్ కాటన్ శారీస్ కూడా ఇప్పుడు ప్రజెంట్ ట్రెండ్ నడుస్తుంది కదా అండ్ ఇవచ్చి మనకి ఎంత నడుస్తున్నాయి అంటే 1000 రూపీస్కి వస్తున్నాయండి 1000 రూపీస్కి అయితే 2000 యాక్చువల్గా ఎంఆర్పి 2000 ఉంటే మనకి ఆఫర్ పైన 1000 రూపీస్ అయితే వస్తుంది అండ్ ఇప్పుడైతే ఇక్కడ మనకైతే ఆషాఢం అండ్ శ్రావణం సేల్ అయితే రన్ అవుతుంది కదండి అండ్ ఇప్పుడు చూపిస్తున్నా కదండి దీని ప్రైస్ వచ్చి మనకి విత్ ఆఫర్ తర్వాత వచ్చి 1350 రూపీస్ పడుతుందండి 1350 రూపాయలు పడుతుంది అండ్ ఇక్కడ మాంగళ్యాలు నార్మల్ కాటన్ పట్టు శారీసే కాదండి మనకి ఫ్యాన్సీ శారీస్ ఉన్నాయి ఇక్కడ చూసుకున్నట్టయితే నారాయణపేట కాటన్ ఉంది కదండి ఇది 1380 రూపీస్ అండి 1380 రూపాయలు అయితే పడుతుంది ఇందులో బోల్డ్ అన్ని మనకి బోల్డ్ అన్ని కలర్స్ అయితే ఉన్నాయండి సో ఇక్కడ మీకు కాటన్ కూడా నచ్చుతుంది కాటన్ కూడా లైక్ చేసే వాళ్ళకైతే బాగుంటుందని అయితే చూపిస్తున్నాను అండ్ నెక్స్ట్ ఇప్పుడు చూపిస్తున్నాను కదండి ఇది గద్వాల్ సీకో అండి దీని ప్రైస్ వచ్చి మనకి 4780 రూపీస్ అండి ఆఫ్టర్ డిస్కౌంట్ 4780 రూపాయలు అండి ఇది గద్వాల్ సీకో అంటున్నారు అండ్ ఫ్యాబ్రిక్ అయితే ఇప్పుడు గద్వాల్ శారీస్ అంటే నాకున్న అవగాహన ప్రకారం అయితే నార్మల్ పెద్దవాళ్ళు కట్టుకుంటారు కాస్త బట్ట అనేది కాస్త గట్టిగా ఉంటుంది అలా నిలబడిపోతుంది అని అయితే నాకుండేది నాకు పెద్దగా తెలియకపోవడం వల్ల బట్ ఇప్పుడు నేను చూసా కదండి చాలా స్మూత్ ఉంది మనం ఎలా కడితే అలా వస్తుందంటే అలా ఫోల్డింగే తెలిసిపోతుంది చాలా క్లాత్ అనేది చాలా సాఫ్ట్ ఉంది ఇదైతే మనకి ఆఫ్టర్ డిస్కౌంట్ అండి 4780 రూపీస్ అయితే పడుతుంది సో ఇక్కడ మీకైతే ఇందులోనే చాలా కలర్స్ ఉన్నాయండి ఇవి మనకి ఇక్కడ కొన్ని ఇప్పుడు కిందనున్న శారీ చూసుకుంటే బ్లూ కలర్ శారీ వచ్చి పర్పుల్ బార్డర్ అయితే వచ్చింది నెక్స్ట్ చూసుకున్నట్లయితే మీకు కాస్త మెహందీ గ్రీన్ అనొచ్చా అది దానికి బార్డర్ వచ్చి దాని మనకి శారీ అంతా కాఫీ మెరూన్ కలర్ అయితే వచ్చింది అండ్ మనకి బ్లౌజ్ వచ్చి కాంట్రాస్ట్ అయితే వస్తుందండి లుక్ వైజ్గా చాలా బాగుంది దీనికి మనం ఏంటి హడావిడి చేయకుండా నీట్గా కట్టుకుంటే చాలండి లైక్ మగ్గం వర్క్ అని అవి ఇవి ఏం కాకుండా సింపుల్గా ఇటువంటి శారీస్ వేసుకుంటే మనం దీన్ని ఎక్కువ డిస్టర్బ్ చేయకుండా ఒక మంచి డీసెంట్ లుక్ని అయితే క్రియేట్ చేసుకోవచ్చు చాలా బాగుందండి ఇది ఏ ఏజ్ గ్రూప్ వాళ్ళని వేసుకోవచ్చు నాకైతే బిఫోర్గా నేను ఈ షాప్కి విజిట్ చేయకపోయిన ముందు గద్వాల్ శారీ అంటే కొన్ని శారీస్ కొన్ని ఏజ్ గ్రూప్ వాళ్ళకి అనుకున్నాం బట్ అసలు ఏజ్ గ్రూప్ అనేదే లేదు మనకి నచ్చినట్టు ఇప్పుడు యంగ్ ఏజ్ గ్రూప్ వాళ్ళైతే ఒక్కలాగా స్టైల్ చేసుకోవడం కాస్త పెద్దవాళ్ళు అనుకుంటే సింపుల్గా స్టైల్ చేసుకుంటే బాగుంటుంది అండ్ ఈ వీడియోలో అయితే నేను ప్రతిదీ వీలున్న అన్ని అయితే నేను ప్రైజెస్ అయితే మీకు క్లియర్గా అయితే మెన్షన్ చేస్తున్నానండి మీకు ఎటువంటి డౌట్స్ ఉన్నా వీడియోలో ఎటువంటి డౌట్స్ ఉన్నా సార్ నా కామెంట్ సెక్షన్లో అయితే అడగండి నేను మీ అందరికైతే నేను రిప్లై ఇస్తాను అండ్ మీరు శారీ అవైలబిలిటీ ఉందా లేదా మీ ఏరియా కొరియర్ చేస్తారా లేదా అటువంటి డీటెయిల్స్ కావాలనుకుంటే మాత్రం మీరు వీళ్ళకైతే కాంటాక్ట్ అవ్వండి అండ్ ఈ శారీ అయితే మీరు చూసుకున్నట్లయితే మనకి 1750 రూపీస్ అండి ఇప్పుడు చూపిస్తున్నాను కదండి ఇవి కూడా కాస్త మనకి పట్టు వస్తుంది కానీ కంప్లీట్
వీడియో స్టార్టింగ్ చూపించినంత పట్టు కాదండి ఇది వేరే డిఫరెంట్ టైప్ అయితే ఉంది ఇది మనకి 1750 రూపాయస్ అవుతుందండి ఇది యాక్చువల్ గా 3500 అండి ఎంఆర్పి మనకి ఆఫ్టర్ డిస్కౌంట్ వచ్చి 1750 రూపాయలండి అండ్ ఈ సారీ అయితే ఎందుకో చాలా బా అనిపించింది నాకు డార్క్ గ్రీన్ ఉంది కాంట్రాస్ట్ పింక్ రాణి పింక్ వచ్చింది గోల్డ్ జెరీ అయితే వచ్చిందండి ఆ చెక్స్ లా ఉన్నాయి కదా వాటి అయితే ఇప్పుడు ప్రెజెంట్ మనకి బాగా ట్రెండ్ నడుస్తున్నాయి అండి ఇన్స్టాల్ ఎవరైనా సరే షాపింగ్ చేసే వాళ్ళకి ఒక ఐడియా అయితే ఉంటుంది అవి చాలా ప్రైస్ ఉన్నాయండి అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి 3000 కి 2 సారీస్ అయితే ఉన్నాయి లేదు అనుకుంటే మీరు సింగిల్ సారీ తీసుకున్నా సరే మీకు హాఫ్ రేట్ కి 1500 కి అయితే ఇస్తారు అండ్ ఇక్కడ చూస్తున్నారు కదండి మీకు వీడియోలో చూడడానికి అయితే తెలుస్తుంది ఏంటి ప్రెజెంట్ కలర్స్ అక్కడ ఎటువంటి ఉన్నాయి ఏంటి అనేది అండ్ మీరు వీడియోలో చూస్తున్నారు కాబట్టి మీరు అక్కడ చూడడానికి అవుతుంది దాని గురించి డీటెయిల్స్ విషయానికి వస్తే ప్రైజెస్ అయితే మీకు క్లియర్ గా చెప్తున్నాను అండ్ క్లాత్ విషయానికి అయితే మీరు టచ్ చేయలేదు అక్కడ నేను టచ్ చేశాను కాబట్టి చెప్తున్నానండి మంచిగా ఉందండి లైక్ మనం ఏదో పట్టు శారీస్ కానీ గద్వాల్ శారీస్ ఈ ఉప్పాడంటే గట్టిగా ఉండిపోతుందన్న ఇష్యూ లేదు మంచిగా ఉందండి స్మూత్ అయితే ఉంది అండ్ ఇదైతే మనకి చూడండి చాలా బాగుంది పైతానీ బార్డర్ అయితే వచ్చిందండి ఇది లుక్ అయితే చాలా బాగుంటుంది ప్రెజెంట్ అయితే మనకి అటువంటి సారీస్ అయితే బాగా ట్రెండ్ నడుస్తున్నాయి అండ్ ఇక్కడ కొన్ని సారీస్ అయితే నేను ఫోల్డింగ్ కూడా ఇప్పుడు అయితే చూపిస్తున్నాను కదండి అదైతే మనకి 1700 ఇప్పుడు చూపిస్తున్నాను చూడండి అది 1750 రూపీస్ అండి మీకు ఆల్మోస్ట్ అన్ని సారీస్ అయితే ప్రైజెస్ అయితే ఇవ్వడం అయితే జరిగింది సో ఎవరికైనా సరే నేను ఈ చూపించే వీడియో మీకైతే నచ్చింది అనుకుంటే మాత్రం ప్లీజ్ అండి చూసి వెళ్ళిపోకుండా లైక్ చేయండి ఎవరికైనా మీ ఫ్రెండ్స్ సర్కిల్లో ఎవరికైనా ఈ షాపింగ్ వీడియో హెల్ప్ అవుతుంది అనుకుంటే మాత్రం ప్లీజ్ అండి షేర్ చేయండి అండ్ మీకు ఎటువంటి డౌట్స్ ఉన్నా నేను ఇందులో ఏమైనా మిస్ చేసి ఉంటే మాత్రం నా కామెంట్ సెక్షన్లో అడిగినట్లయితే డెఫినెట్గా మీకైతే నేను ఆన్సర్ అయితే ఇస్తాను అండ్ మీరు అక్కడ ఉండే శారీస్ అవైలబిలిటీ ఉందా లేదా అనేది మాత్రం మీరు షాప్ వాళ్ళకైతే కాంటాక్ట్ అవ్వండి ప్రతిదీ నేనైతే డీటెయిల్స్ అయితే డిస్క్రిప్షన్ అయితే మెన్షన్ చేశానండి అండ్ ఈ శారీస్ ప్రైజెస్ అయితే మీకు ఆల్రెడీ చెప్పేశాను ఈ క్లిప్ లో చూపిస్తున్నది అన్ని శారీస్ అయితే మాత్రం 1750 రూపీస్ దీని ఒరిజినల్ ప్రైజ్ వచ్చి 3500 మనకి ఆఫ్టర్ డిస్కౌంట్ ఇప్పుడు వచ్చి ఆ శ్రావణం సేల్ అయితే రన్ అవుతుంది కదండి సో మనకి 1750 రూపాయలకి అయితే వస్తుందండి కంప్లీట్ గా మనకి కాంట్రాస్ట్ బ్లౌజెస్ అయితే వస్తున్నాయి లేదు నాకు ఆపోజిట్ కలర్స్ వద్దు సెల్ఫ్ కలర్స్ కావాలి అనుకుంటే మీరు అక్కడికి వెళ్ళి అడిగినట్లయితే మీకు శారీ అండ్ బ్లౌజ్ రెండు ఒకే కలర్లో వచ్చిన శారీస్ కూడా చూపిస్తారు లేదా నాకు ఆపోజిట్గా కావాలనుకున్నా సరే వెళ్ళచ్చు అండ్ ఓవరాల్గా శారీ ఒక కలర్ ఉంటుంది కదా ఏదైతే బార్డర్ వస్తుందో అదే బార్డర్ మనకి పళ్ళుకి వస్తుంది బ్లౌజ్ అయితే వస్తుంది బ్లౌజ్కి కూడా శారీకి వచ్చిన బార్డర్ బిగ్ బార్డర్ కూడా వస్తుందండి మీరు విత్ బార్డర్తో వేసుకుంటే మనకి ఎటువంటి వర్క్ అవసరం లేదండి చాలా బాగుంటుంది సో ఇక్కడ చూపిస్తున్న శారీ మనకి ఎంఆర్పి వచ్చి 3173 రూపీస్ అండి ఆఫ్టర్ డిస్కౌంట్ మనకి 2380 రూపీస్ అయితే ఉంది ఆఫ్టర్ డిస్కౌంట్ అయితే మనకి 2380 రూపాయలకి అయితే వస్తుందండి ప్రతి శారీ 50% అంటే ఫిక్స్డ్ ఏం లేదండి మీకు ఆల్రెడీ చెప్పేస్తున్నాను నార్మల్ గా అయితే ఆల్మోస్ట్ అన్నిటిపైన 50% ఉంది కొన్నిటిపైన లేదు సో అందుకే నేను ప్రతిదీ ఎంఆర్పి చెప్తున్నాను అండ్ ఎంఆర్పి తర్వాత మనకు వచ్చే ఆఫ్టర్ డిస్కౌంట్ పోయాక సో ఫైనల్ ప్రైస్ అయితే మీకు అయితే చెప్తున్నానండి ఈ శారీ కూడా చాలా బాగుంది ఎందుకు అంటే శారీ అంత లైట్ వచ్చింది బార్డర్ అనేది బ్రైట్ వచ్చింది నాకు ఇలా ఉండాలండి కాంట్రాస్ట్ వస్తుంది శారీ అనేది ఆపోజిట్ వస్తుంది అన్నప్పుడు శారీ అంత సింపుల్ గా లైట్ కలర్ వస్తే బార్డర్ బ్రైట్ వస్తే నాకు ఇలాంటప్పుడు ఆపోజిట్ కలర్స్ నచ్చుతాయి లేదు బ్రైట్ ఉంది అనుకుంటే మాత్రం నేను బ్లౌజ్ శారీ ఎవ్రీథింగ్ మొత్తం రెండు కలిపి ఒకే కలర్లోకి అయితే పోతాను సో ఇక్కడైతే మీకు ఆల్రెడీ వీడియో స్టార్టింగ్లో చెప్పా కదండి వీళ్ళ దగ్గర అయితే మనకి కేజీ లెక్కన కూడా శారీస్ని అయితే సేల్ చేస్తున్నారు మనకి 750 అండి కేజీ శారీస్ అయితే వస్తున్నాయి అవి ఒక రేంజ్లో ఉన్నాయి ఇంకొకటి వచ్చి 850 ఇంకొకటి వచ్చి 1000 రూపీస్ కూడా ఉన్నాయండి సో అవి ఏంటి అంటే మనకి నార్మల్గా మీకైతే ఇక్కడ చూపిస్తున్నా చూడండి ఇది వచ్చి మనకి 1000 రూపీస్ అండి శారీ 1000 రూపీస్కి ఆల్రెడీ వర్క్ చేయించిన దానికి రెండు బ్లౌజ్ పీసెస్ అయితే వస్తాయండి రెడీమేడ్గా మనకు రెడీమేడ్ కాదు ఆల్రెడీ వర్క్ చేసిన బ్లౌజ్ పీస్ వస్తుంది అండ్ శారీతో వచ్చిన బ్లౌజ్ పీస్ అయితే వస్తుంది అండ్ ఇక్కడ చూసుకున్నట్లయితే ఇవేనండి మనకి ఆఫర్లో ఉన్నాయి ఇవి ఏంటంటే 555 రూపీస్ అండి అక్కడ ఉండేది మీకు కొన్నిటిపైన 555 ఉంటుంది కొన్నిటిపైన 200 ఉంటుంది 300 ఉంటుంది సో అక్కడ ఉండేది అక్కడ ఏదైతే ఉందో అంతేనండి మనకి కొన్ని బై వన్ గెట్ వన్ కూడా ఉంటాయి మీరు ఒకటి తీసుకుంటే ఒకటి తీసుకోవచ్చు లేకపోతే హాఫ్ రేట్కి ఒక మీరు రెండు తీసుకోవచ్చు
లేకుంటే హాఫ్ రేట్ ఒకటైతే తీసుకోవచ్చు సో ఇదండి ఇక్కడ ఇక్కడ మీకు ఆల్రెడీ చెప్పా కదండి 750 రూపాయస్ కి కేజీ అయితే నడుస్తున్నాయని అవి కాస్త మనకి జార్జెట్ టైప్ అయితే వస్తాయండి అండ్ వీల్ దగ్గర సారీస్ ఏ కాదండి ఫ్యాబ్రిక్స్ కూడా ఉన్నాయి మీరు క్లాత్ తీసుకొని లాంగ్ ఫ్రాక్స్ గాని హాఫ్ సారీస్ గాని ఎలా అయినా సరే కన్వర్ట్ చేసుకోవచ్చు ఇది మనకి ఇక్కడ వచ్చి ఈ వీటికి వేశారు కదండీ మన అక్కడ హాఫ్ సారీ టైప్గా కట్టారు కదండీ అవి మనకి మీటర్ 80 రూపీస్ అలా అయితే పడుతుందండి అండ్ రేంజ్ కూడా ఉందండి 250 ఉంది 300 ఉంది అండ్ ఇదిగోండి ఇదే ఫైనల్గా మీరు చూస్తున్నది కేజీ 750 రూపీస్ కని అయితే చెప్పాను కదండీ ఏ శారీస్ అండి ఈ శారీస్ మీకు కేజీ వచ్చి 750 అయితే వస్తుంది మనకి కేజీ పక్క టూ శారీస్ అయితే వస్తాయి టూ నుంచి త్రీ శారీస్ మోస్ట్లీ టూ త్రీ రావచ్చు అనుకుంటున్నా బట్ చెప్పలేము శారీ వైట్ పెట్టించి నేను చూసినంత ప్రకారం అయితే ఈజీగా రెండు అయితే వస్తాయి సో ఇవైతే మనకి 750 రూపీస్ అండి ఇప్పుడు ఈ చేతి ఇది 850 అండి రెండు 750 పక్క పక్కనే ఉన్నాయి దానిపైన రాసి ఉంటుంది రెండు సిమిలర్ ఉంటాయి ఇప్పుడు గ్రీన్ వన్ పట్టుకున్నాక అయితే 850 అండి సో మీకైతే వీడియో హెల్ప్ అయింది అనుకుంటున్నాను సో క్లియర్గా డీటెయిల్స్ అయితే మెన్షన్ చేశానండి సో మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ షేర్ కామెంట్ చేయడం అసలు మర్చిపోదు మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం అంతవరకు స్టే ట్యూన్ థ్యాంక్ యూ ఫర్ వాచింగ్.